কটাই ভাই। কেউ কেউ নষ্ট কটাই কইয়াও ডাকইন। এর লাগি আমার কিচ্ছু যায় আসে না। কথায় আছে না নি, হকল মরা বাইয়া যাইন আর ফন্দুয়ারে থইয়া যাইন। অখানোর কথা হখানো, আর হখানোর কথা অখানো না লাগাইলে মানষর গেছে ভালা অইবায় কিনা? আটি আটি ফাও ফাও দুই একটা বেড়া যুদি লাগাইতাম পারি, রাইতকু বিচারিয়া গেলাম, আর গরম গরম চা খাইলাম। এই দেখো, এই দেখো, গেলাম, মাইর করি মজা। এই ফলসিংগির ফুয়া, হুনিয়া রাখ, আর দুসরা কুনু কালাম হুনতাম চাই না, আইজকু জাগাত তুই আমার টেকা দিতে অইবো, টেকা বার কর। ও মনাই ভাই, বড় অভাব রে বা, দুইটা দিন সময় দে রে বা আমারে। বিলকিস মারিস না ফুয়া, বুঝছস নি? আইজকু জাগাত তুই আমার টেকা দিবে, নাইলে কিতা যে করমু রে বেটা, নিজে জানরাম না। আল্লার কসম খাইয়া কইরাম রে বা ভাই মনাই, আমার কাছে একটা টেকাও নাই বে। দুইটা দিন রে ভাই আমারে সময় দে, আমি দিলাইমু রে বা ভাই। 2 দিন কিতা কস বেটা, 2 সেকেন্ডও সময় দিতাম পারতাম না আর, বুঝছস? তো দেখলাম বড় মুশকিলো পড়লাম, ও মনাই। বাড়িত যাইতে দে বে, আমি দিয়ার তোর পয়সা। না, না, নগদ দিলা, নগদ দিলা, নগদ বার করিলা, নগদ বার। আমার লগে, কথাই তুই। জানো ওলান কইরা রে বেটা, ওলান বাড়ি জানি বাড়ি জানি, হাফ দিলা বাড়ি, আমার পয়সা বার কর। এই হারামজাদার ফুয়া। আর তুই যে বুদ্ধি কিতাবে অত সময় ধরি দেখছি। জাপটা লো, জাপটা লো। ওই বা, কটাই, আচ্ছা কথা হইলো, কোন সময় তোমার পয়সা দেন না, বরাবর বাড়িতে। এই, কি রে, বরাবর বাড়িতে। তোমরা বাইর করো, আমি বুঝা দেখি। মুন্ডা মার, মুন্ডা মার, মুন্ডা মার, মার, মার। ইতা ঠিক না রে বা, কটাই, তুই মাইরটা আমারে খাওয়াই যায়। মুখ বন্ধ। এবলা অইছে, অইছে, এবলা ছাড়ি দে, ইগুর সরকার তো অইছে। যা রে বেটা, খালি কটাইর কথা হুনিয়া ছাড়লাম, বুঝছস নি? আচ্ছা, এ রে, অত সময় তো খালি দেখলাম তর্কাতর্কি করা, এখন আমারে বুঝাইয়া কও চাই, তোমরা দুইগে কেনে মাইর কররায়? মাইর তো তুমি আইয়া লাগাইলায় রে বা কটাইচ্ছা। নাউজুবিল্লাহ, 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 অউ কিতা কইলে রে মনাই? খেলা শুরুর আধা ঘন্টা বাদে আমি আইলাম, আর অখন কস নি আমি মাইর লাগাইয়া দিলাম। তুমি না তা খেবা, তার বেটার লগে আমি মুখে মাতামাতি কররাম। ইগু মাতামাতি ধরে না মে, এ রে। ইগু অইলো গিয়া মুখদি মাইর করছো তুমি, তাই না? আমি আইয়া পাইছি। ওই বা কটাইচ্ছা মাইর কররাম। চুরা বাইচ্চা আমার পয়সা দের না বা। দেখছস নি? মাইর তো বউত আকতাকি অর। কুন কারণে তুই আমারে দাগিটা বানাইলে, আমি বুঝলাম না। মাইর আকতনে অইলো রে বা। মনাইয়ে আমার উপরে আত তুলছে না, বুঝছো নি? আত তুলছে না? এই, তোর তো দেখিয়ার উদর শরীর। গলাত ধরি টিপাই লইলে এর বাদে কইরে তুই আত তুলছে না। ওবা, তুমি আইয়া কইলায়, আত থইয়া মুখদি কেনে মাতবে? অউ নায় আমার লগে কুস্তি ধরলো। হাছা কথা, এ রে, আত আছে যখন কামো লাগাইতা, ই মুখদি মাতিয়া কেনে রে বাবা, অকল হেরান অই যায়। কটাইচ্ছা, তুমি কই যাইতায় যাওগি রে বাবা, আইজকু তারে আমি এক কিনারা লাগাইয়া আইরাম। অখন না মে, কিনারা লাগাইস না, এ রে হুন। আমি গেলে লাত মারি মারিলিস। অউ নি রে বা, কটাই চাচা তুমার বিচার। দেখ হারামজাদার ফুয়া, বিচার অইছে কই? আর কটাই মিয়া রাস্তাঘাটে বিচার করইন না। চাচা, তুমি কই যাইতায় যাওগি, যাওগি, যাওগি। আচ্ছা, অখন যাইগি। আর ইগুরে বেশি পিটিস না, ইগুর জিগ্গর কম। আল্লাহ রে আল্লাহ, বলদা খানোর। মনাই রে বা, অউ বেটার কথায় তুই আমারে মারলে। এ, দুসরা কুনু কালাম ছাড়বে না, বুঝছস নি? যা রে বেটা, খালি অখন ছাড়িলাম। আইজকু দিনকুর পয়সা, আইজকুর ভিতরে তুমি আমার পয়সা দিবা। নাইলে রে বেটা, কিতা যে করমু নিজে জানি না। যা, যা কই দিতে। আচ্ছা রে বা, কান্দিও না রে বা। আব্বা আইলে এমনেও আমি বুঝাইয়া কইমু নে তানরে, আর ইতা করতা না। আমি কান্দতাম কিতা রে বাবা রে, আমার তো আকলে কুন্তাও ধরের না। যে ভাইয়ে কুনুদিনও চোখ তুলি আমার বায় চাইছে না, অউ ভাইয়ে আমার নানি মুখর বায় চাইয়া আমারে যেতা মনে চায় বেইজ্জত করছে। তাইন একবারে বেশি করিলাইরা। আই যাউক্কা বাড়িত। ইতা করিয়া তাইন আমার ফুয়ার ইজ্জত মারিলাইরা। কটাই চাচা নানি, আমার ছোট চাচারে নানি কিতা কিতি লাগাইয়া কইছইন, আর ছোট চাচা আইয়া খালি ডেইলি মাইর করইন বাবার লগে, ডেইলি মাইর করইন। ও মন্তাজ ভাই, কান্দিও না রে বা, দুঃখ লাগে। ই মানুষটারে তো তুমি চিনরায়, তান দুমুখী খাইছলত আগর রই গেছে। দুমুখী খাইছলত তো জানি রে গো আমি। কটাই ভাইর লগে কত চলাফিরা। তাইন পারইন নি আমরা ভাইয়ে ভাইয়ে মাইরটা লাগাইয়া দিলাইতা। মন্তাজ চাচা, আর শরম দিও না রে বা আমারে। না রে, ও শরম নায়। আমার ভাইর বউ তো বালা, ভাইগু তো বালা। আস্তা ধরি কিতা তাই কিতা অইছে, একটু বুঝাইও, যাই রে। আচ্ছা রে বা, ঠিক। আমি বুঝাইমু নে। ঠিক আছে। মন্তাজ ভাই, তুমি চিন্তা করিও না। ও দেখরায় নি হালত? তানরে তুমি বুঝাইতা পারো না নি কিছু? আমি পারি নি বুঝাইয়া? তোর বাপে আমার কুনু কথা হুনইন নি? আমি আইছি 2 দিন লাগি দেশো। আইয়া খালি তান বিচার হুনা লাগে, খালি তান বিচার হুনা লাগে। আচ্ছা রে, তুই চিন্তা করিস না, আউক্কা তাইন বাড়িত। তারা বালা আফতা সংসার লাগাইছইন বেজাল। তাইন আমারে কিতা লাগি মায়া করে আমি সবতা বুঝি। মাতলেউ খালি কইবা বড় ভাই, বড় ভাই। কিতা রে বো রমজান আলী, আইজ কিতা আরে হঠাৎ ঘটি গেছে না কিতা? আইজকে কিতা করতো বা? ইটা তো বউত আগে ঘটিয়া বই থাকছে। তুমি তাইন আমার সবতা বাগ বাটুরা করি দেওয়াউ লাগবো। না, না, দিমু, দিমু, দিমু। এরে হুনো, মন্তাজ তুমার ভাই অইলে কিতা অইবো? আমরা বালা করি বুঝি, অনেকে আমরা মাতি। তুমি তার লগে বালা করি কয়দিন খাইতায় পারতায় নায়, বুঝছো নি? ইগু বউত বড় মতলবি। ওই ভাই, তুমার কথা অখন আমি আড়ে আড়ে টের পাইরাম। হ্যাঁ, কটাই মিয়া, এরে হুনো, আন্তাজি কেউরে বুদ্ধি দিন না। যে মন্তাজ আলী তুমারে গুমো মারিলিবো মে। ওই বা কটাই ভাই, ইদানিং আমারে যে মায়া দেখাইন, আমি কুন্তা বুঝিয়া উঠতাম পাররাম না। কিতা, কিতা, কিতা? এরে হুনো, ইতা মায়া থামাইও না, ভাতর লগে বিষ দিলাইবো মে, বুঝছো নি? আচ্ছা, অখন কইতে মন্তাজ আলী কই? ফুয়ারে লইয়া ভাই কান্দি কান্দি বারইয়া গেছইন কুনবায়, বিচার দিতা বুলে। ইন্না লিল্লাহ, ইতা কিতা কইবে? এই, আমারে তুই আমার ফুয়ার গেছে বিচার দিতো কিতা? আর হে কিতা অইগেছে নি বিচারি? ওই, কইরা তুমি বুলে আমরার ঘরো মাইর লাগাইয়া দিরায়। নাউজুবিল্লাহ, হ্যাঁ? ইতা কিতা কইবে? আমি মাইর লাগাইয়া দিছি, ইখান তারে কে কইলো? আমি কইছি রে বা, মুখ থাকি ফিসকিয়া বার অই গেছে। আস্তা একটা বেমার, দূর বেটা এবড়া। কিতা কইছো তারে? ও তো বা, তুমি নু কইলায়, ভাইসাবে তুমার লগে মাতিছইন, সব জাগা সম্পত্তি তার নামে নিতাগি কইরা। দূর বেটা এবড়া, তুমরার গুষ্টির মাঝে হকলটি বেমার বুঝছস নি, এই বেটা। আমি তোরে বালা জানি, আগলে সরি কইলাম, তুই আমার নাম কইতে আছলি নি? ও তো বা, ফিসকিয়া বার অই গেছে। আর ভাইসাবে যে কসম কিরা কররা নানি, তাইন বুলে কেউর লগে ইতা মাতিছইন না। মাতলো না তো আমি পাইলাম কই থাকি? ওই রে বা ভাই, তুমি আমার কান খাড়া করি দিছো। আর নাইলে তো বড় ভাই আমার কাম লইয়া আরছিলা। ওই মেয়ের লাগি তো কইরাম, ইগু মরার আগে হকলতা বাটপাটুরা করো। ওই করিলিমু, আইজ অইছে তান লগে একশো। আর ওখান কথা কইয়া দেই হুন। এখন বুঝছো তো? ও ভাই বুঝছি, তে যাই গি অখন। ওই যা, যা, যা। আল্লাহর বেটা, আমি মন্তাজ আলীরে পাইতাম কই, 3 মাসর মাঝেও দেখা নাই। অন্যর কথা হুনো না, লাগাইলে আমার ভাত হজম অয় না। এর লাগি কার কিতা অইবো? ও আল্লাহ রে, ও কিতা অইলো আমরার সংসারো? ছোট চাচার মাঝে কিগে কিতা লাগাইয়া দিল বেটা, অখন আমার বাপরে কাইল্লাইছইন। জীবনে কুনুদিন অতা কাইল্লাইছইন না, আমার বাবা অখন বারইয়া গেছইন কান্দি কান্দি। ও আল্লাহ, কটাইয়ে যদি আমরার সংসারটা ভাঙ্গিয়া থাকে, তুমি তার সংসারটা ভাঙ্গিয়া রাখিও। কত সুন্দর সংসারটা নষ্ট করছে রে। ও ছোট আব্বা, তুমি অলা কান্দরায় কেনে, হে? ও বৌমা, কিতা কইতাম কও চাই? বাবা আর ছোট চাচার মাঝে জীবনে কুনুদিন মাইর লাগছিল নি? বাবা কত সুন্দর মুখো তুলিয়া খাওয়াইতা ছোট চাচারে, আর ছোট চাচা অখন পুরা পাল্টি গেছইন। তুমার চাচায় নানি কার যুক্তি লইছইন রে বা, লইয়া ইতা কররা, আর একদিন ইতা করছইন নি, একদিন সবতা ঠিক অইযিবো, তুমি কাইন্দো না। সমাধান তো আল্লায় করতা, একদিন সমাধান করবা। আর কেগে লাগাইতো, তো কটাই চাচায়উ লাগাইছে, আর কুনুগু নায়। আমিও সুলতান ভাইটাইন কইছি যে তুমার বাপে অলান অলা আমরার সংসার অগু ভাঙছইন, তুমি বিচার করিয়া দিও। তাইন কইছইন বিচার করিয়া দিবা। অইছে রে বা, তুমি এততা কাইন্দো না। তারা ভাইয়ে ভাইয়ে লাগছে, এমনে একদিন সমাধান অইযিবো। না গো বৌমা, সমাধান অইবো কিলা? দেখো না নি, ছোট চাচায় তুমার লগে কিলা মাতিছইন। তুমারে কইছইন তুমি আমারে মায়া করতায় না, খাওয়াইয়া দিতায় না, নাওয়াইয়া দিতায় না, আর বাবার লগেও মাততায় না। ইনো সমাধান অইবো কিলা? কইলা নি আমার লগে মিশিলে, আমার লগে মায়া করলে তুমারে মারবা, গাইল্লাইবা। ইয়া আল্লাহ, ইতা কিতা কও বা? তুমার চাচায় কইছইন করি কিতা অইছে? আমি কিতা তুমারে মায়া করা বাদ দিলাইমু নি? আমি আগে যেমলা তুমারে মায়া করতাম, অখনো অমলা মায়া করমু। তারা তারা যেতা করুক দণ্ডে বাবা। কত সুন্দর সংসারটা আছিল, নষ্ট অইছে। অইছে, তুমারে নু কই কান্দায় না, কান্দো না। ও চাচি, কিতা গো, ভালা আছো নি? অয় বাবা। ও আফজল, কিতা অইছে রে, হুনলাম কিতা? অখন আইছত নি রে মতই ভাই, মাইরর সময় তো ঠিক আইছত না। মাইর বাদে ঠিক আইয়া কইরে কিতা অইছে, কিতা অইছে। এতটুকু যদি আইতা কিছু সমাধান অইলো অনে। কটাইয়ে আগে বেজাল লাগাইয়া গেছে আমরার ফ্যামিলির মাঝে, অখন তারা দুই ভাইয়ে ভাইয়ে দেখতে পারে না এক করে। ও আফজল ভাইরে, অখন আর দুনিয়াটা পড়ি গেছে কিতা জানোস নি? একজনরে দিয়া আরকজনরে মাইর লাগাইয়া দেওয়াটা, ভাঙ্গাইয়া দেওয়াটা একটা বার চিন্তা করে না মানষে, কি শান্তি যেন পায় রে বাপ। হুনো রে বাবা, একটা সংসাররে নষ্ট করবার লাগি একটা মানুষই যথেষ্ট। ঠিক কইছো বৌমা, বুঝছো তুমি মতই ভাই, একটা মানষে যেলা একটা সংসার নষ্ট করতে পারে, একটা সমাজরে অলা নষ্ট করতে পারে, একটা মানুষই যথেষ্ট। ওই যে আমরা বাপ ভাইয়ে সুন্দর করি চলি দিরা নানি, ইতা কটাইয়ে দেখতে পারে না। ও আমরার সংসারর মাঝে মাইর লাগাইছে তারা দুইও ভাইর মাঝে। আমার ছোট চাচায় অখন বৌমারে কইয়া আইছইন, আমারে মায়া করতা না, কুন্তা না, খাওয়াইতা না। আমার বাবা কান্দি কান্দি বারইয়া গেছইন। ওরে ভাই, ঠিকই কইছো। ওই দেখ, হিদিন আমার আর মনাইর মাঝে বেটায় এমন একটা বেজাল লাগাইয়া দিছে, কত বড় একটা নলফেরত দেখছইন তুই, হে? অখন তুকাইরাম জানোস নি কারে? সুলতান ভাইরে তুকাইরাম, বিচারটা দিতাম, বেটায় কেনে আমরার মাঝে বেজালটা লাগাইয়া দিল। ইতা কিতা কও বা? তুমরার মাঝেও বেজাল লাগাইলে? লাগাইবো না নি, ইগু তো শয়তান খালি সংসার ভাঙতো চিনে, গড়তো চিনে না। আমি সুলতান ভাইরে কইছি, কইছইন বিচার করবা। তান মাঝে কিছু নীতি আদর্শ আছে। বালা অইতা না কিতার লাগি? বেটায় বিদেশ বাদেশ ঘুরের, চক্কর চাক্কর দের, আলাদা একটা বুদ্ধি আছে বেটার ভিতরে। ওই দেখো, বেটার বাপ কিলা আর ফুয়া কিলা, ফুয়া কত বালা। বাপ অইলো নলফেরত, মানুষে দেখ খালি মানুষে বেজাল লাগায়। হুনো রে বাবা, বাদর ঘরো বালা অয় আর বালার ঘরো বাদ অয়, কিন্তু আমরার মাঝে কুনু সময় বেজাল লাগাই আইতে পারতো নায়। অত বেটি চাচি বেটি, ঠিক কথা কইছো গো মাই। ঘরর খুঁটি অইলা বেটি তুমি, শক্ত করি ধরবায়, ভাঙবার লাগি দিবায় না করে। আমরার রমজান চাচা যেনে, বেটার মাথা তো গো মাই গরম। তুমি ঠান্ডা করি বুঝাইয়া বাঝাইয়া রাখো বেটি, দেখবায় নে আল্লার রহমতে সংসার সুন্দর অইবো বেটি। ওরে মতই ভাই, আমার বৌমা তে বালা, তাইন কুনুদিন মার দরবার করে। কিতা অইছে, আফজল? কিতা অইছে? তুমার তানোর ভাই প্রতিটা দিন কেনে দরবার লাগি, হি? কত বালা আছিল রমজান বেটা। অখন দেখিয়ার তুমি আবার ঘর থাকি প্রতিটা দিন মাইর দেও, প্রতিটা দিন মাইর দেও। কেনে গো? হি? তুমারে তো আগে বড় বালা জানতাম গো। অখন দেখা যায় তুমি যে হত্র মুখী। আরে, ও, তুমি মুখ বন্ধ করো, বন্ধ করো। আমার বৌমার লাখান বালা আর কেউ নাই। যেমনে মার উঠে গো, ইতা কিতা কও বা? হি, আমারে দুষো কেনে, আমি কিতা করলাম আবার? ও মাই গো মাই, বেটির মাত উড়ানি। শামশামির বাত্তি হুনা যার আমরার বাড়িত থাকি, বেটির গলা ইয়া আল্লাহ, তুমি রমজান ছোট চাচার গলা হুনছো, বৌমায় কুনু মাতো বাজিছ না। ইয়া আল্লাহ রে বাবা, তুমি না বুঝিয়া কেন লাগি আমার লগে আইয়া ইনো উল্টা লাগাইছো, হি? তুমার চাচারে জিকাইও, কেনে আইয়া ঘরো মাইরটা লাগাইন আমার লগে। কিতা কইলা এগো, হি? কিতা কইলা রমজানরে জিকাইতাম? রমজান বেটারে কিতা জিকাইতাম? আমরা কিতা হুরু থাকি দেখিয়া আইয়ার তারা দুই ভাইর কত মিল মহাব্বত, একজনর প্রতি আরকজনর কত মায়া, কত দরদ। তুমি ঘরো আওয়ার বাদ থাকিউ গো মাই, অখন রমজান আলিয়ে মন্তাজ মিয়ার চউখেদি চাইয়া মাতে, গাইল দিলায়, হে? তুমি বেটি আইয়া ই সংসারটা নষ্ট কররায়। এ মনাই, হুন, হুন, হুন। তুই না বুঝিয়া বেটির আন্তাজি গালাগালিটা করিস না, বুঝছস? বেটির উপরে সব দোষ দিস না, না করলাম। আরে মনাই ভাই, আমার বৌমার কুনু দোষ নাই, সব দোষ কটাই মিয়ার। ও কটাই মিয়ায় আমার বাপ চাচার মাঝে মাইর লাগাইছে। অখন হুনছো নি বা, মাইর আমি লাগাই না তুমার চাচায় লাগাইন? মাই গো, হুনো, তুমি যে হত্রমুখী মাই গো, তুমার মাত কথা লাগের, বুঝছো নি? মাতলে তো বেজার অইযিবায়, ও গো। আগে তো তারা দুই ভাইয়ে মাইর করছইন না। ই হাজারো কউক কটাই মিয়ার মাইর লাগাইয়া দেও, কটাই মিয়ার মাইর লাগাইয়া দেও। তারা তো দুই ভাইয়ে মাইর জীবনেও কররা নায়, বুঝছো নি? ইতা তুমি সবতা আইয়া সংসারটা নষ্ট করছো গো মাই, আমি যতখান বুঝছি। মনাই ভাই, তারে বারবার কইরাম, আমার বৌমারে দুষিস না, দুষিস না, তান কুনু দোষ নাই। তুই আমার কথা বিশ্বাস কর। মুখ বন্ধ কর, মুখ বন্ধ কর, ওকে হুনো। তুমার তানর ফ্যামিলির বিষয়, আর যেন গাঁওর কুনু মানষে আইয়া বিচার আচার না করে। ফ্যামিলির বিষয়ে মাইর করতো, ফ্যামিলি আলায় লইয়া বইয়া এগু সমাধান করি দিতা। ই গাঁওয়ালা গেরামার ডুল বাড়িয়া লাভ আছে? তা গাঁওর ইজ্জত মাররায়, ফ্যামিলির ইজ্জত মাররায়। ও খালি আমার বৌমার ইজ্জত, তুই বাবারে জিগাই ওকে। এই, বেটা, মুখ বন্ধ কর, মুখ বন্ধ কর। বাবা, একজন কইতে কইতে। এই, ছোট বাচ্চা, আমার পয়সা কই রে? দিলাইমু রে ভাই, দিলাইমু তো। দিলাই, পয়সা আইলে, আর মানষর বাড়ি বাড়ি কিতা? ওটা ছাড়ো, মানষর বাড়ি বাড়ি চক্কর দেবা। তান্ডে কইছে মানষর বাড়ি আইয়া বইতা। ও, না গো ভাই, হুনো, ই পাগল এগুর কথা হুনো না। তুমি তুমার সংসারে সুন্দর করি চালাও, বুঝছো নি? আল্লাহ, আল্লাহ, যাইগি, যাইগি রে ভাই। আচ্ছা। ভালা থাক রে ভাই। দোয়া করিস রে ভাই, আমার সংসারর লাগি। যদি তুমার চাচায় তামশা খান করতা না, মাইনষে আইয়া বাড়িত কথা কইয়া যাইতো না। বুঝি না, ছোট চাচা পাগল অই গেছে, মনাই লাগায়। কুনতা বুঝইন না, কত সুন্দর সংসারটারে নষ্ট করছে কটাইয়ে। ও মন্তাজ আলী, কিতা অইছে রে ভাই, কান্দো কেনে? আর মাতরায় নি রে বা। আমি তুমার কুন ক্ষতি খান করছিলাম? না, না, কুনু ক্ষতি নায়। আর তুই আমার ক্ষতি করতে কেনে রে ভাই? কেনে কিতা অইছে কছাই ভাই রে? আমরা ভাইয়ে ভাইয়ে মাইরটা লাগাইয়া দেওয়া তুমার ঠিক অইছে নি রে বা? দোয়াই আল্লাহ, দোয়াই আল্লাহ, দোয়াই আল্লাহ, দোয়াই আল্লাহ। ও মন্তাজ আলী, অউ কথাখান কিলা কইলে রে বা? তোর ভাইরে তো আমি 6 মাসর মাঝে দেখছি না রে ভাই। ও হুনো মাত, রমজান আলী আমারে কয়, তুমি বুলে কইছো তারে, আমি বুলে তুমার লগে জাগা জমিন কিতা লইয়া কিতা কিতি মাতিছি। ইয়াল্লা, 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 ইয়াল্লা। হেসর তোর ফরিতা, সব সময় কুনু খারাপ থাকে বুঝছো নি? তোর ভাইরে আমি ইতা কইতাম কেনে রে? অইছে রে বা ভাই, আর বুঝানি লাগতো নায়, আল্লায় এর বিচার করবা। আমরা যে দুই ভাই অত সুন্দর অইয়া চলরাম না নি, ইতা দেখিয়া মনো অয় মানষর জ্বলে। ওই, তুমরা দুই ভাই একটু সুন্দর চলি যাইরায়, এর লাগি ইতা দেখিয়া কুনু বইতলার জ্বলে, এর লাগি ভাই লাগে এর লাগি। ও কটাই ভাই, হাছা তুমি আমার ভাইটাইন কুনতা কইছো না নি? ও মন্তাজ আলী, আমি কইলাম না নি, তোর ভাইরে আমি কয়েক মাসর মাঝে দেখছি না আমি। ও ভাই, তে ও মাইরটা কে লাগাইয়া দিল আমরা ভাই ভাইর মাঝে? আর হরারে দুষ্টা রে বো, ইতা কেউ লাগাইয়া দেওয়া লাগে না, বুঝছো নি? তোর ভাই এমনু এক কুন্দা, বুঝছো নি? সব সময় এখান বেশি বুঝে। না রে বা ভাই, কেউ না কইলে আমার ভাইয়ে ইতা করে না। আমরা ভাই ভাইর মাঝে কত মধুর সম্পর্ক বা। আমরা এক প্লেটো দুই ভাইয়ে ভাত খাই, আইজ আমার ভাইয়ে অতা করে। আরে ভাই, ও মন্তাজ আলী, আমারে বুঝানি যাইত না। দুই ভাই এক প্লেটো খাইরায় তো, এক প্লেটো খাইতে খাইতে খেরাইছে, এর লাগি ইতা উতান করের। কিতা কইবায় ভাই, কুনতাউ বুঝরাম না। যদিও কেউ কুনতা করিয়া থাকে না নি, দয়ার আল্লায় এর বিচার করবা। আরে মন্তাজ আলী, দুনিয়ার বিচার আল্লার গেছে বট্টারি দিও না, এরে হুনো। ফাল্লাইয়া বাড়ি দেও, সবতা স্বীকার করবো। কে তারে ইতা কুসাল্লা দের। আর কে বা দিত, ইতা মনে অয় তার নিজে থাকি করে। আমার তো রে বা ভাই বিশ্বাস অর না। ওই বিশ্বাস না অওয়ারও কথা বুঝছত নি? এই, তুমরার গুষ্টির কুনুগুর কুন্তা ইগে পাইছে না, হেসর তোর ফাড়তো। দেখো তানি বাট্টি জিলাপি লাখান ফেস রে ভাই। আচ্ছা ভাই, আমি তুমি সহ গাঁওর সবরে দলা করমু, তুমি তাইন অখানতা দেখিয়া দিতা। না, না রে মন্তাজ আলী, মনে অয় বিচার পাইতে নায়। এরে হুন, ই গাঁওত টেকা ছাড়া বিচার আছে নি? ইতা ইতা থাকি যাওয়া থাকি নাই নি, এক কাম কর। হে যেতা জাগা সম্পত্তি যেতা পাইও না, বাগ বাটুরা করি দিলা। অথবা তুমি তাইন থাকিয়াও বাগ বাটুরা করি দিবায়? আমারে ফাইদায় নাই রে ভাই, আমার ফুয়ায় নিষেধ দিছে না নি, কুনু বিচার আদালতো যাইতাম না। গাঁওর মানুষ মানুষ রইছে না বে। আর যাই ভাই, আমি দেখি গাঁওর দুই তিনজনরে কইয়া আই। আল্লাহর বেটা, হনর কথা হনো না লাগাইলে আমার পেটর ভাত হজম অয় না, জানো না নি বা, লাইন পেট না, ইয়াল্লা, তারা দেখে নিনো, পেটটা মোটা যাইত না। ও বড় সাব, তুমি বাবার লগে ইলা ব্যবহার করিও না রে বা। বাবায় কান্দিরা, বুঝছো নি? আর বাবায় তুমারে নানি কিতার লাগি গাইল্লাইন নানি, আমি আর বৌমা বাবার লগে মাতমু না। ওই, ওই। তুমি ইলা চারায় কেনে, হে? তুমরা তানরে কইছি নি আমার লগে পণ্ডিতি করতায়? আমি না বুঝিয়া, না হুনিয়া কিতা আমি ইতার সিদ্ধান্ত নিছি নি? আমি বুঝলাম না, পরর কথায় নাচ নাচরায় কেনে? পরর কথায় নায়। তাইন মাইনষর টাইন কইরা, মাইনষে আমারে কর। মানষর কথা হুনিয়া নি তুমি এ নাচ নাচরায় আর মানুষ হাসাইতায় নি? ও বুড়া, ইতা মানষর কথা না রে বা, ইতা ও কটাই বুড়ার কথা। তুমি ওই বেটার কথা হুনিয়া কেনে বাবার লগে শয়তানি করিও। এর মাঝে আইছলাম তো ভাই হিসাবে তুমারে তুই করি কইছইন না, কত মায়া করইন নি? তুই করি কইছইন না, অখন কওয়ার সময় আইছে, কইবা। হুনো তারা আন্দাজি মাত, কেনে তুমি বাবারে ভুল বুঝরায়। এই চুপ কর, চুপ কর। ঘুরি গাড়ি তো দেখলাম তুইও তোর বাপর পক্ষে টানরে, হি? কত মায়া করি, আমারে আইয়া তুই বুঝাইরে তোর বাপর কথা। খবরদার কইলাম, ছোট আব্বার লগে এমলা তাও রইয়া আমার পায় না কইলাম। হে কিতা কইছে না কইছে, ঘরো আইয়া এমলা নিতা কররা কেনে, হে? আমরার কথা বুঝো না, টুঝো না, ফাল ফালাও খুললে তা। আরে বা ছোট চাচা, তুমি একবার এটা বুঝো না কেনে? আমি তো আমার বাবার পক্ষে লইছি না, যেখান হাছা ওখান কইরাম। যেটা করে তো কটাই বুড়ায় তুমার লগে এটা মাতের। তুমি কেনে ভুল বুঝরায় আমরারে। এরে, তুমি ইতা কইরো না, তুমার আল্লার দোয়াই লাগে। বড় ভাইসাবর অভিশাপ লাগি যিবো। তুমি না আমারে কত বুঝানি বুঝাইলা, কততা কইলা, হ্যাঁ? বড় ভাইসাবে তুমারে কত মায়া করইন। তুমারে ছাড়া একটা জিনিস করইন না। আইজ ও তুমি বড় ভাইসাবর লগে ফালটি খাইলায়, হি? পরর কথায়। অইছে, তুমি অততা বুঝাত যাইও না, বুঝছো নি? তুমি আমারে খাবাইরায় না আমি তুমারে খাবাইরাম? ও বড়, তুমি অখন বৌমার লগে লাগাইলা, তানরে গাইলাইরায় কেনে? এই, তুই বেশি বুঝরে না নি? তুই বেশি বুঝরে? অন্তরে যাবার লাগি কইছি। ইগুরে আর যদি মায়া করবা, তে খুব অসুবিধা। বুঝলাম না। বুঝলাম না, যাইতে পারি অন্তরে। এ আচ্ছা, ফুয়ার লগে এ আলাপ করতা কেনে? তুমি আমার লগে ঝগড়ায় নি। আমি কিতা করলাম? এ ফুয়ার লগে আলাপ, এ ব্যাপারটা করতা। আর যদি দেরি মাত পাই ব্যাপারে আমার লগে, খুব অবস্থা খারাপ। আচ্ছা, এ কি অশান্তি সৃষ্টি করছো তুমি ঘরর মাঝে? ও আল্লাহ রে বা, তুমি ঘরখানো শান্তি দাও, এ দো ভাইর মাঝে, এ মায়ের দরবার আর ভালা লাগে না। গিল্লাফের বাচ্চা। আমি হটু মিয়া উরফে কটাই। গাঁওর মানষে কটাই ভাই। কেউ কেউ নষ্ট কটাই কইয়াও ডাকইন। এর লাগি আমার কিচ্ছু যায় আসে না। কথায় আছে জানি, হকল মরা বাইয়া যাইন আর ফন্দুয়ারে থইয়া যাইন। অখানোর কথা হখানো, আর হখানোর কথা অখানো না লাগাইলে মানষর গেছে ভালা অইবায় কিলা? আটি আটি ফাও ফাও দুই একটা বেড়া লাগাইতে পারলে রাইতকু বিছানি অই আর গরম গরম চা খাই। দিলাম আমার ফুয়া, তাইন গেছইন আমার ফুয়ার গেছে বিচার দিতা। অউ বইলাম ফতো, ফতো বইলাম, বারো যাই দেখো না, লাঠি দি বাড়ি বাড়ি তোর ফাটাইলি। এই, এই, খাড়া, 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 খাড়া। কই গেছলে? গেছলাম তুমার ফুয়ার গেছে। এই, আমার ফুয়ার গেছে কেনে গেছো? মনো নাই নি বা, কি মাইরটা লাগাইয়া দিছলায়, অখান কওয়াত গেছলাম। মাইর লাগাইয়া দিছলাম, অখান কওয়াত গেছলে। এই, হারামজাদার ফুয়া, তুই বনাই রাস্তা কি বাঁচলে কিলা? তুমার খেয়াল কিতা আছিল বা কটাইচ্ছা? হে আমারে মারিলিতো। বুড়া অইগেছো রে বা, খাইছলত বদলাইতা পারছো না তুমি, বুঝছো নি? আমার হালার বেটা রে, আমার খাইছলত তুই যাবাতিস না। ইতা বউত বড় হিসাব কিতাবর খাইছলত, আমার হালার বেটা। ই যে তর্কাতর্কি করছিলাম, আমি আস্তা দিন গেল নে। ই কুস্তি করায় না, ফট করি শেষ অইলো। কটাই চাচা রে বা, আমারে মাইরটা খাওয়াইয়া বড় শান্তি পাইছো নায় নি? এক মতই গতিকে কুন্তা কইছি না, অইন্য বেটা অইলে তুমারে মারলো নে, বুঝছো নি? আমার হালার, এই কটাই মিয়ার উপরে আত তুললে ওয়ালা ই গাঁওত আছে নি? তুমার বালা করলাম বা হালার বেটা। তুমি গেলায় গি আমার ফুয়ার গেছে বিচার দেওয়াত, রে হুনো। আর কুনুগু পাইলেই তো এমন লাগাইয়া দিমু না নি, হিগিয়া তুমারে ছাড়তো নায়, কয়বার দেখাইয়া ছাড়বো, বুঝছো নি? ওটার নাম বালা নায় নি, আমারে মাইর খাওয়াইছো, খুব বালা কাজ করছো। খানো খাবার চিন্তা না করলাম, আমার মিজাজ খারাপ করি ফালাইছত, হ্যাঁ? অখন ভাত খাওয়াত বাড়িত যাইতাম, তুই কিতা লাগাইয়া তুই যাইস, আমি তো বুঝলাম না কুন্তা। বাড়িত যাইতাম পারবো না, আজকে বাড়ি একবারে উধাও। গিয়া পাইছি না তুমার ফুয়ারে, পাইলেই বিচার দিমু। তবে কটাইচ্ছা একটা কথা কই, খুব বালা একটা ফুয়া জন্ম অইছে, খুব বালা একটা ফুয়া। এ, বালার ঘরো বালা অয়, বাজা। তোর ঘরো নি, হালার বেটা। কটাই মিয়ার ফুয়া, এগু বালা অইবো। অত খারাপ নায়। কিতা করতাম? না, বাড়ি বাড়ি যাওয়া দিত তো। কই নি রে? জি ভাইসাব। ভাইসাব রে, আপনারে বাড়িত কে তুকাই আইছি আমি। কিতা লাগি তুকাইছো? তার কান্দোস কেনে তুই? কিতা অইছে? কান্দলাম রে ভাইসাব। মনে অয় পয়সা পাইতো। অউ রাস্তাত হেরান মাতামাতি করলাম। আর আপনার আব্বা আইয়া মাঝখানো মাইর লাগাইয়া আমারে মাইর খাওয়াইছইন। বাড়িত গেছত আর আব্বায় তোরে মাইর খাওয়াইছইন? ইতা কিতা কইরে তুই? আমারে বুঝাইয়া কছাইন। ভাইসাব, বুঝাইয়া কইয়ার ভাইসাব। মনে অয় আমার গেছে কিছু টেকা পাইতো। তার লগে আমি মাতামাতি এমনে কথা কাটাকাটি করলাম। আর তার মাঝখানো গিয়া কইছে, "নে, মুখ দি মাতো কেনে? ইগিয়ার উপরে মারো না কেনে?" অউ গলাত দিয়া মারি ধরছে ভাইসাব। তাইনর কথা হুনিয়া। আমি বুঝলাম না, আব্বায় ইতা করইন কেনে? আর তাইন কইলা করি, অউ কথা কইলা করি মনাইয়ে মারিতো নি তোরে? আর কিতা কইতাম রে ভাইসাব, মনাইরে ফুসরুঙ্গি দিছে না, অউ সাহস পাইছে, সাহস পাই আমার গলাত টিপা মারি ধরছে, মারছে ভাইসাব। আপনারা বাড়িত তনে আওয়ার সময় আবার তাইন আমারে যা তা ব্যবহার করলা, খুব খারাপ, কুদাম মারছইন আমারে। কিতা কইতাম রে বা মতই, আব্বায় আমারে ঘাটে ঘাটে বেইজ্জত করাইরা। তান বয়সও অইছে একটু, বয়স অইলে তো বুঝোস তুই, মানুষ একটু হুরুতা লাখান অইযায়। অইলে পরিবর্তন তো অইতে অইবো, তাইন আর পরিবর্তন অইরা না। অউ একটু আগে আরো বিচার পাইছি, দুই দিন আগে বুলেন তাইন অউ যে মন্তাজ মিয়ারেও অলায় একটা নাজেহাল করছইন। আমারে ভাইসাব নাজেহাল করছইন না, কিন্তু তাইন আমারে মাইর খাওয়াইছইন, মাইর খাওয়াইয়া লগ ছাড়ছইন। আমি অবশ্য ভাইসাব কুন্তা কইছি না, কইছি, "চাচা রে বা, বিচারটা বালা করছো না, বালা করছো না। ও মতই, ওতা বিচার বুঝলে তাইন তোর লগে ওতা আচরণ করইন নি? কছাইন, মানুষ পরিবর্তন অয়। আর তাইন অউ পুরানা ওতা লইয়া বই রইছইন। তান লগর সব ইতা পুরানা খাইছলত ছাড়িয়া এখন নতুনর লগে তাল মিলাইয়া মানষে চলের। আর তাইন অউ পুরানা খাইছলত লইয়া বই রইছইন। এখনো একটুও পরিবর্তন অইছইন না। কিতা কইতাম রে ভাই, খালি ঘাটে ঘাটে বেইজ্জত অইরাম। ভাইসাব, আপনে বেশি কুন্তা কওয়াত যাইন না জানো। আপনে তো সম্মানী মানুষ, দেশ বিদেশ আপনার একটা সম্মান আছে, আপনে বুঝাইন জানো ভাইসাব, ইতা করতা না তাইন। আমার সম্মান কিচ্ছু নাই রে বা মতই, আমি আমার বাপর সম্মানে সম্মানিত। তাইন যুদি আমারে এই দুনিয়াত না আনতা, তে আমারে কে চিনলো অনে? অইলে ইতা তো তাইন বুঝলা না, তাইন না বুঝিয়া ইতা কররা, ইতা বাদ দে রে বা ভাই। ভাইসাব, আপনে কিতার লাগি আর যে কথা, আপনে কত বালা ভাইসাব। না রে বা ভাই, আমার বাপে এটা ভুল করছইন, আমার বাপে ভুল করছইন, আমি আমার বাপর ভুলর লাগি তোর গেছে মাফ চাইরাম রে বা। ইয়াল্লা, ইয়াল্লা, ভাই। বুঝছস নি? কুন্তা লাগতো না। আমার বাপর উপরে কুন্তা মনো আনিস না রে বাপ, বয়স অইছে রে বাপ, এখন মনটাও অন্যরকম অইছে। জি, বুঝছি ভাইসাব, বুঝছস নি? বুঝছি, বুঝছি। আর তুই কিতা, তোরে মনাইয়ে মারছে, তোর গেছে মনাইয়ে টেকা পাইতো। কত টেকা পাইতো ভাইসাব? 2000 টেকা পাইতো। 2000 পাইতো। জি, ঋণ করি দিছিলাম ভাইসাব। না, টেকা তোর গেছে 2000 পাইতো, ভাইয়ে তোরে দিলাইরাম। আর হুন, মানষর গেছে ঋণ উন করিস না রে ভাই, ওই দে 2000 টেকা দিলাইস মনাইরে। ইয়া আল্লাহ রে ভাই। আর ঋণ উন করা বালা নায় রে বা। ভাইসাব, বিপদো কইরা। আরে বা, আমি আবার কইরাম রে বা, আমার বাপর উপরে রাগ রাখিস না। জি না, জি না ভাইসাব, তো আপনে মন খুশি করিলিছইন রে ভাইসাব, খুশি করিলিছইন। আচ্ছা রে বা। জি আচ্ছা, আচ্ছা, যা গি। জি আচ্ছা, আচ্ছা, তার বালা থাকিস। আচ্ছা ভাইসাব, আচ্ছা, আচ্ছা। আল্লাহ মালিক, ওই দেখো, ভাইসাব কত সম্মানী মানুষ, দেশ বিদেশো তান সম্মান, ব্যবহার বালা, আমার মন বদলিছইন রে। কটাই চাচা, কুফা, কুফা কিতা বেজালি, নল ফেরত। যাই গি, আমি তো ভাই দিয়েছিলাম, বাড়িতে যাই গি এখন, আল্লাহ, আল্লাহ। কিতা কইলায়? তুমি বাজার হাটে যেনো যাও না, দুনসলামি করো, আর অনো আইয়া কইলায় কুন্তা জানো না তুমি। এ, আমি কার গেছে কিতা কইলাম বে? ইটা কিতা মাতরে? তুমি আটরায় আর গাঁওর মানষর গেছে আমার নামে বদনাম কররায়। খবরদার কইয়া দিলাম, ইলা কুনুদিন আমার উপরে চোখ তুলিয়া চাইছস না, কিগুর কথা হইয়া খালি আমার লগে মাইর লাগাইলা তুই, হ্যাঁ? কিতা কইলায়? তুমি আটরায় মানষর গেছে বদনাম কররায়, হি? আর আমারে মায়া করো যে ইতা আমি বুঝি না নি, কিতার লাগি মায়া করো? কিতা করতাম, এই? তোরে যে মানষে কিতা কুবুদ্ধি দের, তুই ইতা মাথাত লস কেনে? তুই আমার ভাই, তোরে আমি মায়া করতাম না, তে বারা কুনুগুরে মায়া করতাম নি রে? উঙ্গা খবিস কুনানোর? খবরদার কইলাম, তুমি আমারে আর একটা গাইল দিবায় না। বেশরম পড়ি গেলে না নি, আমি তুমার ভাই না নি, আর এমনে আটরার বদনাম করো। কিতা কইলে তোরে গাইল দিতাম না, তোরে ফিটমু বে, তুই মানষর কথা হুনস কিতা? কিতা? আমার উপরে আত তুলি লিছো, খাড়াও। এই, এই, খাড়াও, এই, এই, খাড়াও। এ রে, খবরদার। আই তোরে ফিটমু। এই স্যার, এই স্যার, ছাড়ি দে, ছাড়ি দে, এই ছাড়ি দে, ছাড়ি দে, স্যার, না। ও মাই, ও মাই গো, রমজান আলী, কিতা করলে? ও রমজান আলী, কিতা করলে? এই, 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 কিতা হইছে? ইন্না লিল্লাহি, কিতা হইছে, কিতা হইছে? পুরো দামার বাড়ি মাথা ফাটাই দিছে। কিতা রমজান আলী? তুই তোর বড় ভাই শরীরে আত তুলিলে। ইয়াল্লা, ইয়াল্লা, বেটারে তুলো বে, বেটারে তুলো বে, ইয়াল্লা। দেখি সাইড কো ভাই। ও, তাই বাইরে বাইছে রে। তুলো বেটারে, তুলো, মেডিকেল লইয়া যাওয়া লাগবো। এ রমজান আলী, তুই করলেটা কিতা বে, হে? যে ভাইয়ে তোরে বড় করলো হুরু থাকি, ও ভাইর শরীরে আজকে আত তুলিলে। তুই তো বেটা মানুষও নায় বে। আরে বা, কটাই পুরা করে না, আমার বাবারে রাস্তা দিয়া মারতো। পুরো তাই মারিছে না, আমার কটাই মাইর লাগাইছে আমার। তুমি ইতা কিতা করলা, হি? সব দোষ তুমার, সব দোষী তুমি। আল্লাহ। হে? কিতা কইলে? কটাই বুড়ার লাগি মাইর লাগছে নি? এই, পড়ার কথা হুনিয়া কেনে নাচস বা তুই, হ্যাঁ? পড়ার কথা কেনে কানোর মাঝে লাগা দেস? জানোস নি বেটা, ই বেটা কি আছে দুনিয়ার মানুষে বাইর করে আমারে। ওগুরে দে, ওগুরে, ওগুরে দে, ওগুরে লাগাই দে। ও, উঠো স্যার, উঠো স্যার। ও, কটাই, আরে ভাই। এই, এই, উঠো স্যার, উঠো, ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। সারা মাথা খাই ফেলাই। এই, বাড়ি মারতে কি যাচ্ছি, বাড়ি মারতে কি যাচ্ছি? ইয়াল্লা, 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 সারা মাথা মগজ দেখা যাবে। এই জান্নু, জান্নু, ও জান্নু। আইছো নি বাড়িত? ও কারণর বুড়া। ও জান্নু বেগম, তুই আমার বউ না আর কুন্তা? এক মায় তিনবার কবুল কইয়া রেখে তোরে আমি ঘরখানো আনছি। তুই আমারে ও কারণর বুড়া কইলে কিলা? বড় উক্কা কামাইছো। আইজ আর আইলা কেনে বাড়িত? থাকি গেলায় না কেনে কুনুখানো? ও মাই, মাই, মাই। হুনলায় নু উজান বাটি বেটির মাত, এ? আমার ঘর থইয়া আমি থাকতাম কই গো? যে সাখানো থাকো। ফুয়া যাইবোগি দুই দিনর লাগি বাড়িত আইছে, আর তুমি করার নবঢং। জান্নু বেগম, আমি নবঢং কিতা করছি গো? তে কররায় না নি তে। ওগুরে দি হগুরে আর হগুরে দি ওগুরে মাইর লাগানি ছাড়া তো তুমি শান্তিও পাও না। ই কিতা মাতে বে? আমি আবার কার মাইর লাগাইয়া দিলাম গো? মন্তাজ আলী আর রমজান আলী, তারা দুয়ো ভাইর মাঝে কে মাইর লাগাইয়া দিছে? রমজান আলী আর মন্তাজ আলী? মন্তাজ আলী কার কিতা? রমজানর ভাই। আর রমজান আলী কার কিতা? আল্লাহ মাবুদ, মন্তাজর ভাই রমজান আলী, রমজানর ভাই মন্তাজ আলী। ও আচ্ছা, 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 আচ্ছা। ইতারে তো মনে হয় 6 মাসর মাঝে আমি দেখছি না, চোখে তো ভরছইন না ইতা। এরে, আন্দাজি মাতখান মাতবায় না, আমার ফুয়ার মান সম্মান মাররায় তুমি। জাহানারা জানু, এরে তুমার জবানো তালা মারো, বুঝছো নি? 6 35 টেকিয়া একটা তালা মারো। আমার ফুয়ার মান সম্মান মারছি, আমার ফুয়ারে কেউ কুন্তা কইছে না কিতা? আর কিতা? মন্তাজ ভাই বাড়িত আইয়া কান্দি কান্দি বিচার দিয়া গেছইন। তুমিও বেড়াখান লাগাইতে আছলায় না, কও চাইন। দেখরায় নি কত বড় খারাপ। আমারে রাস্তাত পাইলে কুন্তা মাতলো না, আর আমার বাড়িত আইয়া আমার ফুয়ার গেছে বিচার দিয়া যায়। হারামজাদা। ইন্না লিল্লাহ। অউ নু কইলায় মন্তাজ ভাইরে 6 মাসর মাঝেও দেখছো না। হে? কই দিছি নি? ইতা মনে কয় তারপর বকা বকরা বাচ্চা। এই, আমার ফুয়া কো? ফুয়ারে দি কিতা করতায়? ফুয়ার খুজনি তুমি। ফুয়া গেছে গাউবায়। কিতা, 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 কিতা? গাউবায় গেছে গি? হারছে। হারছে কিবা আমার ফুয়ারে কি কুসাল্লা দিয়া গো জানু। এরে হুনো, আমার ফুয়া তুমার লাখান তেলি সামাদ নায়। আমার ফুয়ার দেশে বিদেশে একটা ইজ্জত আছে। ইখান কিতা তুমি কওয়া লাগবো নি? আমি কিতা বুঝি না নি? আইজ আউকা ফুয়া, বুঝছো নি? হ্যাঁ। হায় রে হায়, একদম সাহায্য লাগে কিতা। হুনলা তো ভাইসাব, তারা কিতা কইলা, অখন আপনে কউক্কা চাইন কিতা করতা? আপনারার ভাইয়ে ভাইয়ে ইতা করা বালা নি, কউক্কা চাইন? আমি কুন্তা করাত নায় রে বাবা, আমি তুমারে পয়লা দিনউ গিয়া কইছি যে আমার ভাইয়ে আমারে ভুল বুঝের, বুঝছো নি? আমার ভাইয়ে আমারে ভুল বুঝিয়া আমারে অলা মাথার মাঝে বাড়ি বাড়ি থইছে রে বাবা। ও আমার দায়িত্ব হিসাবে শান্তি না। হুনো ভাইসাব, আমি আপনারে কই। বিষয় অইছে কিতা জানইন নি? আমরা আস্তা গাঁওর মানষে দেখছি, তারা দুই ভাই খুব সুন্দর আগে চলছে। তারা দুই ভাই খুব সুন্দর চলছে, এক ভাতে খাইছে। আমি বলা ও বেটিরেও সন্দেহ করছি। অখন ও বেটা মনে কয় বিয়া করার বাদ থাকি মনে কয় সংসারো আগুন ধরছে না। আচ্ছা রে বা হুন, শর্টকাটে কইলা কিতা কইতে চাইরে? ভাইসাব, আমি কইতাম চাইরাম, আপনে তো হুনতে অইবো, বুঝছইন নি? কইতাম চাইরাম অউ কথা, তারার ফ্যামিলিত আঙ্গুল মারিয়া আইয়া তারা দুই ভাইরে লাগাইয়া দিছইন আপনার বাপ কটাই মিয়া। বুঝছইন? আপনে তো আর জানরা, গাঁওর ওবাদি যাইরা, ওবাদি যাইরা, আনাগুনা তো জানরা, সব মানষে আপনার কাছে খবর দিরা যে আপনার বাপে বর্তমানে যেতা কররা গাঁওর মাঝে, ইতা কিন্তু ঠিক কররা না। দুগরে যদি এখানো পাইলাইন, দুগরে দিকে মাইর লাগাই দিলাইন। ইতা কেনে আপনার বাপে করইন, কউক্কা চাইন নি? অউ দেখউক্কা, তারা দুই ভাই কত বালা চলছইন ফিরছইন, কিন্তু তারা দুই ভাইর মাঝে মাইর লাগাই দিলাইলা। তুমার বাপর কারণে আমার বাপর মাথা বাড়ছে, আমার চাচার গেছে লাগাইয়া দিছইন, আরো চাচায় আমার বাপর লগে বাদ ব্যবহার করছইন, আমার বাপর মাথা ফাটাইলাইছইন, যত রক্ত পড়ছে। তুমার বাপ একটা দুমুখী আপ, দুমুখী আপ তুমার বাবা। এই চুপ কর, তুই কিতা বুঝস? তুই কিতা বুঝস? তোর বাপে আস্তা গাঁওত আটন আর কইন, আমি তান কিতা করলাম, ক্ষতি করলাম, কিতা তান ক্ষতি করছি? আর তাইন জাগা সম্পত্তি হকলতা নিতা কি? এ কিতা মাতইন তাইন? তে মুখখান বন্ধ করো। বিচারি হকলতর সামনে তে কিতা লাগাইছো, হি? ইতা কুন্তা নায় রে বা কটাই দা। তুমি নু কইলায় আমার বাবায় কুন্তা কইছইন না। তুমি কইলায় কটাই দা সবতা লাগাইছইন। তে অখন কেনে আমার বাবারে দুষরায় কেনে আর আমারে গাইল্লাইরায় কেনে? এরে, তুমি নু কইলায়, কটাই ভাইয়ে তুমারে কইছইন, তুমার ভাইয়ে তুমার লগে হারফর করতা। অখন তান ফুয়া আইছইন, তুমি কও না কেনে সবতা খুলিয়া? আল্লার গজব পড়িযিবো রে ভাই। আল্লায় আমারে টাটা বালাইয়া মারিলিবা, বুঝছস নি? আমি কটাই ভাইরে কুন্তা কইছি না, কুন্তা কইছি না। তাইন আমারে এদিন ভাইরে ইটা কইলাম, "কিতা রে ভাই, তুমি আমার ভাইটারে কিতা কইছো?" তাইন ইটা কইন, রমজান আলীরে বুলে তাইন চউখেও দেখছইন না, কানো লাগাইয়া আমার ভাইর মাঝে লাগাইয়া দিছইন, আমার ভাই আমার মাথা কানো মারি মারছে। আচ্ছা রে বা, আচ্ছা তুমি অখন একটুতা শান্ত অও রে বা। ও বা, রমজান আলী, তুমি আমারে পরিষ্কার করি কও চাইন, ঘটনা কিতা অইছে? আর আমার বাপে তুমারে কিতা কইছলা? তুমার বাপে আমারে একদিন পাইয়া কইলা, ভাইসাবে বুলে কইছইন, সব সম্পত্তি তার নামে নিরাগি। ও বা রমজান আলী, আমি যেতা বুঝার বুঝিলাইছি। আর তুমি তাইন যে ইনো আমারে খবর দিয়া আনছো, কিতার লাগি আনছো, আমার আগেউ আমি বুঝিলাইছি। হুনো, চিলে যদি কয়, কেউর কান নিছেগি, তুমি তাইন কিতা চিলর পিছে পিছে ঘুরতায় নি? কও চাইন, আমার বাপর কিছু দুমুখী খাইছলত আছে। ওরে বা ভাই, হুনো আমার মাত। অউ তুমার বাপর দুমুখী খাইছলতর লাগি, অউ দেখো তারা সুন্দর একটা সংসার ভাঙ্গিয়া তছনছ অইছে। রমজান আলী আইয়া মাথাত বাড়ি মারিছে মন্তাজ চাচার। ইলান তাইন প্রায় সময় প্রায় ঘটনা কররা গাঁওর মাঝে। ইতা কেনে করইন তাইন কও চাইন? তুমি কিতা তানরে শাসাইতে পারো নি রে বা ভাই, কও চাইন? অয়, অয়। তুমার বাপরে তুমি বালা করি শাসাইও। পাগল ছাগল অইলে ঘরো বান্ধিয়া থইও। তারপরে কইও গাঁওয়ে গাঁওয়ে বারইয়া মানষর ফ্যামিলির মাঝে মাইর লাগাইতা নায়। আমার বাপ আর চাচার মাঝে কত সুন্দর মায়া মহব্বত আছিল, একজনে আরকজনরে মুখো তুলিয়া খাওয়াইতা। অউ তান কারণে আমরার সংসারটা ভাঙছে। হাছা তো, আমার ভাতিজায় তো ঠিকউ কইছে। আমরা তো ভাইয়ে ভাইয়ে কুনুদিন মাইর দরবার করছি না। আর অউ তান কথা হুনিয়া আমার মাথা আখতা ধরি গরম অইগেলো। ও ভাইসাব, আমি মনো করো ভুল করিলিছি। ও মাই গো, অখন বুঝছো নি তুমি ভুল করিলিছো? আমি আগে কইছলাম না নি, তুমি বড় ধরনর একটা ভুল করতায়। অখন বুঝি ভুল বুঝরায় তুমি, নায় নি? ও মন্তাজ চাচা, আর রাগ গুছা করিয়া লাভ নাই, যেহেতু রমজান আলীয়ে তান ভুলটা বুঝতা পারছইন, বুঝছো নি? তাইলে মনর ভিতরে ইতা খুব রাখিও না রে বা, ইতা বাদ দেও। ভাইসাব, হুনলা তো, আপনার বাপে অবাদি হেনরে কইছইন এখান, অবাদি হেনরে কইছইন এখান, কইয়া দুইও মুখা লাগাইয়া দিছইন ফেচ একটা, আর তারা আইয়া বাড়িত মাইর কররা, বুঝছো নি? অনে একটা তার সমাধান দিয়া দেউক্কা, যেহেতু আপনে আইছইন ইখানো। আমার একটা জিনিস অখন শান্তি লাগে, অউ কারণে শান্তি লাগে যে তারা ভাইয়ে ভাইয়ে তারার ভুল বুঝতে পারছে। জি, জি। অইলে রে ভাই, আমি যে ইনো আইছি, অত সময় তুমরার কথা হুনরাম। জি। আমার মন মানসিকতা যেমন লাগে একবারে মাটির লগে মিশি গেছে। আমার বাপর লাগি এখন ঘাটে ঘাটে, ঘাটে ঘাটে। আমি রে ভাই, তুমরা জানো আমি বিদেশ থাকি। জি, জি। দেশর বাইরে থাকি। জি। আমারে আল্লায় ইজ্জত সম্মান কম বেশি দিছইন। জি, দিছইন। এখন বাপর লাগি যদি ই অবস্থা অয় রে ভাই, আমি আর সিদ্ধান্ত নিছি আর দেশেও থাকতাম না। যাই হোক, বাবা, তোমার তানরে একটা কথা কইতাম, আমার তো আসলে তোমার তানরে খুশি করার মতো ক্ষমতা আমার নাই, বুঝছো নি? আমি তোমার তানরে একটা জিনিসউ করতাম পারমু, মাফ চাইতাম পারমু আমার বাপর অইয়া। যদি কও তে আমি তোমার তান পাও পড়ি দিমু রে বা। আমারে তুমি তাইন মাফ করো, আমার বাপরেও তুমি তাইন মাফ করো। বাপর অইয়া আমি তোমার তান গেছে চাইলিরাম রে বা। ভাইসাব, আমার ভুল অই গেছে রে বাবা, আমার মাফ করি দিও রে বাবা। ভাইসাব, আমার ভুল অই গেছে রে বাবা, বুঝছি না রে বাবা। ভাইসাব, আমার ভুল অই গেছে রে বাবা, বুঝছি না রে বাবা। আর আমি একটা কথা দিয়া যাইরাম, আপনারারে একটা কথা দিয়া যাইরাম, আমার বাপে যেটা শুরু করছইন আর যেটা কররা, ভবিষ্যতে ইটা আর করতা না। অয় তাইন থাকতা না অইলে আমি থাকমু। অয়। যাই হোক, আমরা যাই। অয়, আপনারার ভাই সারি যেন বরাবরর মতো বালা থাকে। অয়, যাই হোক। তা মনো খুব রাখিও না, বাজি। আমি বুঝছি না রে বাবা, আমারে মাফ করি দিলো। ইয়াল্লা, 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 ইয়াল্লা। ও গুলামর ভাই রে, গুলামর ভাই। না, আর পারতো না। চার ঘরো দুগে তর্কাতর্কি লাগাইছে, আমি খালি মাঝে মাতলাম। কারণ তুমরা অখন আরো বেটার দোকান ভাঙ্গি লইতা, গুলামর ভাই রে। না রে বাবা, ইটা থাকলে সমস্যা আছে। কিতা করাইছে? হ্যাঁ? কিতা? এই দৌড়ে ফেলেছি। তুই কোন বাড়িতে খেয়েছি? বাজারে দিয়েছিলি? হায় রে বাবা, আমি কই থাকি আইরাম পরে পাইবায় নে। আগে কও, ই নাকে মুখে দৌড়িয়া বাম বামি ডাকাইয়া কই থাকি আও, না কেউ দৌড়াও তুমারে? কিতা কইলে, কিতা কইলে? হুইলা উঠ গেছি না, রুয়ান মাতেই। আমারে কিগে দৌড়াইতো রে? হায় রে বাবা, কথা লুকাইও না, মাতে লাগে তুমার ভিতরে কিতা পেঁচ আছে লুকাইরায়, বুঝছো নি? না লুকাইয়া খুলাসা করি কও, আর আইজকু তুমার বুতবুতি কান কইতে। বুতবুতি? বুতবুতি রাস্তার মুখ ফালাইয়া থইয়া নানি জান খান লইয়া কুনু মন্তে আইছি রে বাবা। হ্যাঁ? কিতা কইলে? জান লইয়া আইছো? বাবা, কটাইছা? কুনুবায় ধরা উড়া খাইছো না কিতা? রোগ ধরছো খান হাছা। ও মনাই, মনো কয় রে বাবা, আইজকু বিপদো পড়ি যাইমু। মার ছক্কা বাউন্ডারি, ও বাবা, কটাইছা, কিতা অইছে কও চাই? এরে হুন রে বাবা, মতিনে আর বসিরে বইয়া চা খার। হঠাৎ কিতা লইয়া তারা তর্কাতর্কি লাগাইছে নাইনি। আচ্ছা, বাদে? ও তর্কাতর্কির মাঝখানো আমি খালি এক জেরা খালি সাথ দিছি। ও বাবা রে, কি সাথ দিমু বুঝছো নি? কাপ থইয়া নাইনি তারা আর হঠাৎ দোকান ভাঙ্গিলার বুঝছো নি? ও আমি দৌড়িয়া আইছি কই বলে, ইয়াল্লা, আমার মুখর কারণে নি তারা ই দোকান দাখান ভাঙ্গি ফেলাইছে। দুয়াই ডাকাতি। আচ্ছা, বা কটাইছা কও চাই। তুমি ইতা বাদ বিয়া ছাড়তায় না নি? টাল্টি বাল্টি লাগানি, মানষরে দি মাইর লাগানি। তুমি একবার মানষরে দি মাইর লাগাইয়া দেও, আর বাদর বার গিয়া তুমার ফুয়ায় পাও ধরে মানষর। ও বাবা রে, ইতা অভ্যাস বুঝছো নি? অনর কথা হনো আর হনর কথা হনো না লাগাইলে নু আমার ভাতও জময় না। হুনো রে বাবা, একটা কথা কই, তুমি ইতা করিয়া তুমার ফুয়ার ইজ্জতটা মারিও না, বুঝছো নি? বেটা বড় সম্মানী মানুষ, মানষে বেটারে সম্মান দেয়। তুমি রে বাবা, অউ মরবায় না অউ মরবায়, মরার আগে ঠিক অও। ইখান তো হাছা বেটা ছাড়ি দিমু, কিন্তু অখন যে বেজার লাগাই আইলাম, ইখান থাকি মুক্তি পাইতাম কিলা, একটা বুদ্ধি দে। অউ অখন থাকি তওবা করো, জীবনে আর ইতা করতায় নায়, বুঝছো নি? যা করছো জীবনে ভুল করছো, দেখবায় তো ই বিপদ থাকি বাঁচি যিবায়। আচ্ছা, মনো কর ছাড়ি দিলাম, ও বেটা, অখন যদি ই বিচারিক আমার ফুয়ার গেছে যায়, বুঝছো নি? তে মুখ দেখাইমু কিলা, কিতা করা যায়? আরে বাবা, আমার কথা হুনো, ঠান্ডা মাথায় বাড়িত যাও, গিয়া ঠান্ডা মাথায় বইয়া ফুয়ারে বুঝাও যে জীবনে যা করছো অতদিন ভুল করছো, আর জীবনে ইতা করতায় না। আর তুমার ফুয়া আরোখান আমারে কথা কইছে, যদি তুমি ইতা উল্টা পাল্টা করো, ডাইরেক্ট বেটা বাড়ি ছাড়িয়া যাইবো। যাও, বাড়ি ছাড়িয়া যাইবো? হয়। তুই কিতা করবি? ও লাগলো নি আরো সময়। চল। আল্লাহ, ঋণ জিনিসটা আসলে বালা নায়। বন্ধুর লগে বন্ধুত্ব নষ্ট অই যায় এই ঋণের কারণে। আল্লাহ, বাঁচাইছো আমারে। টেকা গুনতা বেটায় দিছে, বালার লাখান নিয়া দিলাই, টেকা গুনতা দিলাইলে খালাস। অগুরে দি, হগুরে দি খালি মাইর লাগাই দে। বাদে নিজর ফুয়ায় গিয়া মাইনষর কাছে মাফ চায়। ছি, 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 ছি। বুড়ো অইলে খাইছলত পাল্টাইছে না। এই, শুরু আছে, এই, ওনা খাড়া আছে। ভাই রে ভাই, সেপারেট। ও ভাই, মনাইছান রে, তোর বাড়ি পর্যন্ত মুই গিয়া তুকাই আইছি তোরে। ও আচ্ছা, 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 আচ্ছা। আমার বাড়ি পর্যন্ত তুমি গিয়া তুকাই আইছো। কিতার লাগি তুকাইছো? তারিখ লইতায় করি না কিতা? তারিখ লওয়াত নায় রে ভাই মনাই, তারিখ লওয়াত নায়। মামলা খালাস করাত। এ সুরা বাচ্চা উইজাংরা, নিয়ত কিতা? আইজকু কিতা কুনু নয়া বুদ্ধি করিয়া আইছস না কিতা? যে বুদ্ধি করিয়া কলে বলে কৌশলে টেকা না দেওয়ার ফন্দি করতে না নি? না রে ভাই, না, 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 না। ইখান নায় রে ভাই। ঋণ করি বুঝলাম রে ভাই, মাইনষে কিলা মাইনষর লগে চোখ বদলাইতে পারে। ও সোনার মাই গো, হি আত দিলে না করে, আরো কয় আর্থিং করে। এ, মতই হুন। হুন আমি কিতা কই। তুই যে উঠিয়া যে আমারে যে কইলে চোখ বদলাইলাম তোর লগে, এমনে চোখ বদলাইছি নি? তুই যখন টেকা নিছস আমার গেছ থাকি লাম্বাত লাম্বা পাও দেখাই নিছস, আর অখন টেকা দেওয়ার নামে নাই, খালি কুতাকুতি করে, কুতাকুতি করে। হুন রে ভাই, পাতি পাতি গুর নাম রে ভাই, টেকা না ছাড়া বুঝছো নি দুনিয়াত চলাও যায় না, আমার পয়সা দেও। নাই, তোর টেকা রে ভাই আইজও দিলাইমু আমি, বিলকুল তোর টেকা দিলাইমু। দুঃখ পাইছি কুনটা জানোস নি মনের মাঝে? এদিন যদি তুই মারতে, কুনু কষ্ট পাইলাম নায়। পরের কথা হুইনা যেন আমারে মারছস, খুব কষ্ট পাইছি রে মনাই, খুব কষ্ট পাইছি। ইয়া আল্লাহ, ইয়া আল্লাহ, মতই, তুই তো বড় বাদ মানুষ। তোর ভিতরে হেদিনকুর অউ কুবো খান লইয়া বই গেছস বে, হি? আমি তো ইতা বুলিয়া উলিয়া হারছি বে। আর পড়ার কথা মাততে কিতা, হি? পড়ার কথা মাততে কিতা? কটাই চাচা যদি নাও আইতা, তুমারে এদিন আমি ফিটলাম অনে। মনাই। হ্যাঁ? পয়সা পাইতে করি আমারে মারছস। অয়? মারিলিছস, বাস শেষ রে ভাই। আচ্ছা। তোর পয়সা আমি নেগি রে ভাই। দে, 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 পাতি, পাতি দে, পাতি। পয়সার লাগি মারছস তো। তে মারমু না নি? তুই উঠিয়া কইলে ও দিলাইয়ার, ও দিলাইয়ার, ও দিলাইয়ার, ও দিলাইয়ার। আচ্ছা, মনাই রে। মনাই, তুই বুঝস না। কটাই চাচা মুরব্বি মানুষ, কিন্তু বেটার যেন লাগানি বাজানির মাঝে একটা খাইছলত খারাপ আছে, নল ফেরত বেটায় গান জানে। আরে বেটা, তুই কটাই চাচা দেখাইস না, তুই কটাই চাচা দেখাইস না। তুই আমার পয়সা নিছস, পয়সা আইতে, অখন ইগুন পাইলে কই, না কুনুগুন চুরি করছস? মনাই রে ভাই, আমি স্বইচ্ছায় তোর টেকা আটকাইছি না রে বা, আমার গেছে পয়সা আছিল না বে। ওই দে, কটাই চাচার ফুয়ার গেছে গেছি, বেটায় দিছে, ও তোর ঋণ মুক্ত অইলাম আমি। হ্যাঁ? কিতা কইলে? কটাই চাচার ফুয়া তোরে টেকা দিছে নি? ইতা কিতা মাতস বে? ওই দে কটাই মিয়া কত বছর তোর বাচ্চার ফুয়া, কত বালা মানুষ। ওই দে তার বাপে মাইর একটা লাগাইয়া থুই আইছে রমজানরে আর মন্তাজরে দিয়া। ও মাইরও গিয়া সমাধান গিয়া করে বেটার ফুয়া মানষর আতো মুখো ধরিয়া। এর মাঝে আমার দেখো, ইগা যাইয়া কটাই মিয়ার লগে দেখি আরো কেউর মাইর লাগাইয়া দিয়া দৌড়িয়া যার বাড়িত। কত বড় খরাপর বাচ্চা, ছি, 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 বুড়ো অইছে, খাইছলত ঠিক করছে না। অইছে রে ভাই, অইছে। তুই তোর টেকা পাইলিছস, আমিও খালাস অই গেছি, বুঝছস নি? কিন্তু কটাই মিয়ার ফুয়া খুব বালা একজন মানুষ যেন বুঝলাম। কিতা বে, শুনিয়া যা চাই। কিতা? ও তোরে টেকা দিলাইছে, ওরে কটাই মিয়ার ফুয়া বালা, অখান প্রশংসা করে না কিতা? না, না, বিপদো পড়ছি গিয়া, বিপদ উদ্ধার করি তো দিছে। এর চেয়ে বড় কটাই মিয়ার ফুয়া বালা, আস্তা দুনিয়ার মানষে জানো নি, কারণ তুমি নয়া ভাবে কওয়া লাগতো না, বুঝছো নি? কিন্তু কটাই মিয়া বাদ মানুষ, কটাই মিয়া এক নম্বর বাদ। ওই রে, ওই, ওই, যাই কি, যাই কি। আচ্ছা, শুনিয়া যা। কিতা? ভাই, এদিন রাগে গুছায় কটাই মিয়ার কথা হুনিয়া মারিছি তোরে দুইটা। বাদা হাক দা। মনো কিচ্ছু রাখিও না, বুঝছো নি? মানুষর হায়াতি নাই বে, বুঝছো নি? হায়াতি নাই, কয়বারও গেলে কি কিচ্ছু নাই। যাও, যাও, যাও। বুঝছি, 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 যাও, বুঝছি, যাও। বুঝছি। যাই কি, যাই। ওকে, যাও, আল্লাহর হাওলা। আমারও বেতালা রাগ। ও শয়তান বুড়ার কথা হুনিয়া নাকে মুখে থাবড়াইছি, দেখো সাইড পাশে। আর তোমার তার লগে আমি নাই। এই মুহূর্তে আমি যাই। ইয়াল্লা, ইয়াল্লা। ও ফুত, কিতা করিস তার বা? আস্তা তোরে কই দিতে পারি, উবা। আব্বার কারণে আর মান সম্মান বাঁচানি যাইতো না। কিতা করবে রে ফুত? ইতা তোর বাপর পুরানা খাইছলত। কুনতা তোর কইতে পারতে নায়। যত হোক তোর বাপ। দেখো আম্মা, সমাজো আমরার একটা মান সম্মান আছে, বিশেষ করি আমার একটা মান সম্মান আছে। তাইন যেহেতু আমার বাপ, শাসন করা যাইতো না, আর কিতা করমু? আমারও যাওয়ার কি লাগবে। ওরে বাবা, তাইন যদি তোর মান সম্মান কথা চিন্তা করতা, তে ইতা করলা না অনে। কিতা অইছে? আমার ফুয়া কই যার? তুমি জিগাও না, তোমার ফুয়ারে কই যার? দেখো সাইবা, শুনাইলাম তখন তোমরা কিতা অইছে কও না কেনে? কিতা আর অইতো বা? তুমি কিতা কুনতা মান সম্মান রাখরায় নি? ওই রে ফুত, এ রে, ই ভুল নানি বাবায়, রাস্তা স্বীকার করিয়া আইছি। আমি অখন বুঝতাম পারছি, আমার কারণে তুমি মানষর পাও আতো ধরা লাগে। ও আব্বা, ওই যে অনর কথা অনো লাগাইয়া, দুমুখী করিয়া, তোমার লাভটা কিতা অয়, কও চাইন? লাভ? না রে ফুত, লাভ তো কুনতা নায়। হায় রে ফুত, তাইন কিতা লাভ লস বুঝইন নি? ইতা জীবনে পারিত না, ইতা তান পুরানা খাইছলত। তে আর তোমার পুরানা খাইছলত অইয়া তুমি থাকো রে বাবা। আমি তোমার বাড়িও ছাড়িয়া যাইরাম গিয়া। আমার ফুয়ার দেশে বিদেশে একটা সম্মান আছে, তোমার কারণে আইয়া আমার ফুয়া ঘাটে ঘাটে বেইজ্জত অর। না রে ফুত, রে বাবা, আর ইতা করতাম না, আর মানষর আতো পাও ধরা লাগতো না। এ রে হুনো, বাবার সাথে তুমি বেজার অইও না। হুনো রে বাবা, তুমি তোমার ইতা পুরানা খাইছলত ছাড়ি দেও, সমাজর লগে পরিবর্তন অও। ওরে বাবা, আমি সবতা ছাড়ি দিলাম, আমি আর জীবনে ইতা করতাম না।